자, 여러분들 안녕하세요, 반갑습니다. 자, 최근에 제가 모데카이저 빌드들을 이것저것 전부 다 써봤었는데 와, 이거다, 이 탭들이 진짜 괜찮다 라고 생각했던 탭들이 하나 있었거든요. 그래서 오늘은 제가 정말 괜찮다고 생각하는 빌드를 소개해보는 시간을 가져보도록 하겠습니다. 이제 룸 같은 경우는 정복자 교리를 고정으로 갈 거고, 이 빌드가 라일라이를 안 가는 빌드이다 보니까 되게 뚜벅거리더라고요. 그래서 저는 스펠은 이차랑 전멸 둘 다 드는 게 확실히 효율이 좋은 것 같아요. 첫템은 도란망패로 스타트할 건데, 도란망패가 이미 너프를 받은 상태거든요. 이제 체젠이 6에서 4로 줄었는데 난 그래도 아직까지는 도란망패 갈 가치가 있다고 생각해. 간지를 가기에는 유지력이 딸리고. 뭐야, 인베 가는 거야? 잠깐만, 인베 갈 거면 이 찍어야 되나? 아, 빠지는 거 같으니까 또 찍자 그냥. 뭐야, 사이 들어갈 줄 알았으면은 이 찍을 거거든. 뭐 뺄 줄 알고 찍은 건데. 이제 모데랑 마우 상성은 솔직히 모데가 거의 질 수가 없는 상성이기도 하거든요. 쓰면서 라인전 할 필요는 없을 것 같아. 뭐야, 이걸 들어와? 이걸 끝까지 맞기를 해줘? 와, 이러면 나야 고맙지. 와, 이걸 끝까지 맞기를 해주네. 이러면은 슬슬 쾌각 잡을 수 있기도 할 거고. 퍼스트 블러 아군이 당했습니다. 저 더블킬. 쥐짤짜리. 적이 학살 중. 야, 뭐야, 지금 3분 아니야? 야, 3분에 직스 3킬이면은 야, 그나마 다른 원딜이 아니라서 망정이지. 그나마 직스라서 캐리가 될 것 같긴 하다. 내가 이제 첫 코어로는 균열 생성기를 올려줄 건데, 이제 균열이 너프 먹고 구려져서 얼건이건 벨트건 전부 써봤거든요. 근데 결국엔 돌고 돌아서 다시 균열로 돌아오더라고. 잡았다. 어디가 이리와. 잠깐만, 저 빨간 점 뭐야 저거. 아웃솔이야? 아니, 소포님이 탑에 왜 와? 아, 잠깐 생각해보니까 아웃솔님 3렙이잖아. 아니, 3렙이 왜? 아, 제발! 아! 야, 이제 바텀은 아예 전세역전 했구나. 끌렸다. 아, 근데 집을 안 갔다 와서 딜이 진짜 부족하긴 하네. 못 잡았다. 까비. 근데 이러면은 오히려 다이브가 볼 수 있어가지고. Hello there. 이러면 또 못 보고. 잠깐만, 아웃솔은 또 왜 있어? 아니, 아웃솔님 아까부터 탑에 계속 보이는데 왜 라인을 안 가는 거지? 아니, 진짜 어이가 없네. 이제 신발 같은 경우에는 상대 애쉬나 신지드가 없을 때는 윈탑이나 헤르메스를 추천드리고 싶어요. 근데 저건 또 뭐냐? Hello there. 아니, 왜 자꾸 탑에 이상한 게 기어다니지? 나도 좀 평화로운 라인전을 하고 싶은데 왜 자꾸 이상한 게 오는 거지? 사고인가? 무슨 일이야? 잠깐만, 로밍 한번 가보자. 말파님 이거 해줘. 말파님 궁 있잖아. 지금 궁 써줘. 와, 아쉬운데 이거? 나 풀스펠 다 있어가지고 둘 중 하나는 잡을만 했는데. 이 정도 피면은 마오가 막던 안 막던 포기할 수 있을 것 같은데? 말파님 아직 궁 있네. 말파님 궁 있으니까 이거 다시 한번 해보자. 다시 한번. 지금 가. 바로! 말파님! 제발 좀 궁 좀 막아줘. 아, 나 합류하고 싶은 마음이 사라지잖아 이러면은. 아군이 당했습니다. 학살 중. 아이고, 아까 나 갔을 때 싸우지. 이코어로는 악마의 포옹 올려줄 건데, 확실히 이코어까지는 낙포로 딜을 세게 가져가는 게 되게 효율이 좋더라고요. 일단은 샤코가 살아있어서 불안불안하긴 한데, 이거는 어차피 정글이 해결해줄 문제고, 나 그냥 오는 거나 데려가야겠다. 뺏겼어? 아니, 뺏길 거는 알았는데 진짜로 뺏기니까 좀 당황스럽네. 확실히 샤코가 뺏는 건 진짜 좋긴 하다. 여기? 아니네. 잠깐, 왜 두 명이야? 아, 샤코 살아있었지? 어디가 이 자식아. 오케이. 이제 아쿠가 나오고 3코어로는 가고이를 올려줄 건데, 3코어 나온 시점부터 버티기만 하면 되는데 방어랑 마저를 같이 주는 템이 가고일이거든요. 나이스, 불체님. 잡자. 잡을 수 있지. 오케이. 와, 방금 진짜 좋았다, 불체님. 이러면 바론 갈만하지 않아? 바론 가자. 바론 죽었다. 제발. 오케이, 다행이다.
말파 죽었다. 야 어깨 땄어? 방금 솔직히 누가 봐도 말파만 죽는 각 아니었어요? 용가자 용가자. 근데 또 한 가지 문제가 되는 게 아직도 샤코가 살아있거든요? 진짜 무서워. 야 봐봐 있잖아. 아 진짜 미치겠다. 광대 새끼 진짜. 이제 가고일 나왔고 마지막 우유코어는 그냥 상대에 맞게 탱템 올려주시는 게 괜찮을 것 같아요. 뭐야 탈론 있었네? 어딨어 나이스. 야 아웃솔님 여기 와봐. 아까부터 탑에서 얼쩡거렸는데 너 진짜 맘에 안 들었어. 이리와. 나이스. 아 속 시원해 그냥. 잠깐만 누구 쫓아야 돼? 마오샤코. 야 불치 살려. 아 아깝다. 일단 정령까지 나오긴 했는데 막템을 뭐 가야 될지 모르겠네. 아예 증사를 가가지고 이걸 털러한테 걸어버리자 아예. 와 뭐야 언제 저기까지 밀었대? 끝내기는 어려울 것 같지? 이거 증사 뽑은 다음에 마무리 한타하고 끝내면 될 것 같은데? 어? 우주지렁이? 와 잘 걸었다. 와 끝났다. 이리와 탈론. 야 너 아직 한 번도 데려간 적이 없지? 와 딜이 심상치가 않다 근데. 야야 걔 가짜잖아. 아 뒷지구는 누구야? 야야야 일단 잡고. 야 끝났다. 야 마우 쫓지마. 끝낼만해. 아 드디어 끝났다. 아 끝내야 돼. 아 좀 끝내자 제발. 아 피업 좀 하고. 끝났지. 나이스. 진짜 드디어 끝났다 씨. 와 진짜. 자 오늘은 이렇게 균열학포 가고일 빌드를 소개시켜드렸는데 만약 모데카이저로 어떤 템을 가야 할지 모르겠다 하시면 저는 이 빌드를 추천해드리고 싶고 저는 다음 영상으로 돌아오도록 하겠습니다. 유바.